హాయ్ అండి. ఈరోజైతే పోచంపల్లి సిల్క్ షోరూంలో అబిడ్స్లో ఉన్న షాప్లో ఉన్న పట్టు చీరలను అయితే చూసేద్దాం. ఇక్కడ పోచంపల్లి డబుల్ ఇక్కత్ శారీస్, కంచి బోర్డర్ ఇక్కత్ శారీస్, సింగిల్ ఇక్కత్ శారీస్ అయితే ఉన్నాయి. ఇక్కడ చాలా కొత్త కలర్స్ అయితే ఉన్నాయి, కొత్త డిజైన్స్, న్యూ ట్రెండింగ్ కలెక్షన్ అయితే ఉన్నాయండి. ఇది ఇక్కడ మీరు చూస్తున్నారు కదా, చాలా కలర్స్ ఉన్నాయి, అవైలబుల్లో ఉన్నాయి. ఇక్కడైతే శారీస్ అథెంటిక్ అండ్ జెన్యున్గా ఉంటాయండి. మీరు షాప్కి వచ్చి మీకు కావాల్సింది మీరు సెలెక్ట్ చేసుకోండి. ఇదైతే 50 years ఎక్స్పీరియన్స్తో కృషి చేస్తున్నారండి ఇక్కడ వీళ్ళైతే. చాలా బాగున్నాయి శారీస్ అయితే. ప్లీజ్ విజిట్ అవర్ షోరూమ్. థ్యాంక్ యూ.